హాయ్ అండి. అందరు ఎలా ఉన్నారు? అందరికీ నమస్తే. ఈరోజు వీడియో ఏంటంటే రవ్వ లడ్డు చేస్తున్నాను. ఎలా చేస్తున్నానో మీకు చూపిస్తాను చూడండి. ఫస్ట్ అయితే నూకను వేయించుకొని పక్కన పెట్టుకున్నాను. కొంచెం నెయ్యి వేసుకొని కొబ్బరి కూర వేయించుకొని బాగా వేపించుకొని పక్కన పెట్టాను. ఇప్పుడు బాదం జీడిపప్పు కొంచెం కొంచెం మిక్సీ చేసుకుంటున్నాను. ఫస్ట్ అయితే బాదం మిక్స్ అయిపోయింది. ఇప్పుడైతే జీడిపప్పు మిక్సీ కొడుతున్నాను. రవ్వ లడ్డుకి కావాల్సిన కొంచెం యాలకులు ఉండాలండి. యాలకులు కూడా తీసుకున్నాను. అది కూడా కొంచెమే తీసుకున్నాను. నెక్స్ట్ అందులో కొంచెం పంచదార కూడా వేసుకున్నాను. అది కూడా మెత్తగా పౌడర్ చేసుకున్నాను. చూసారు కదా ఎంత మెత్తగా అయిపోయింది. అది కొంచెం ప్లేట్లోకి సైడ్కి కొంచెం పౌడర్ చేసుకున్నాను. నేతిలో కొబ్బరి కూర వేయించుకొని ఉంచాం కదండి, అది పొయ్యి మీద పెట్టుకోవాలి. ఇప్పుడు బాదం జీడిపప్పు పౌడర్ కూడా అందులో వేసి బాగా కలుపుకోవాలి. బ్రౌనిష్ షేడ్లో వచ్చినట్లుగా చూసారు కదా, అలా కలుపుతూ ఉండాలి. కలుపుకునేక అది కొంచెం సైడ్కి పక్కన పెట్టేద్దాం, పొయ్యి ఆపేద్దాం. ఇప్పుడైతే నూక అయితే మనం వేయించుకున్నాం కదండి, లైట్గా కొంచెం వేడిగా ఉండాలి. అందులో ఇది కేజీన్నర గోధుమ నూక అండి. అందులో 2 కేజీలు పంచదార వేసుకోవాలి. బాగా మిక్సీ చేసుకోవాలి మొత్తం. చూసారా మొత్తం మెత్తగా అదంతా కలుపుకొని పక్కన పెట్టేసుకుందాం. ఇప్పుడైతే ఈ కొబ్బరి కూరలోని మళ్ళీ కొంచెం నెయ్యి వేసుకోవాలి. వేసుకునేక ఇప్పుడు యాలకులు పౌడర్ చేసుకున్నాం కదా పంచదార, అది వేసుకొని అది కూడా మిక్సీలాగా మనం మొత్తగా కలుపుకొని ఇప్పుడు గోరువెచ్చగా ఉంది కదండి, ఈ గోధుమ నూక కలిపాం కదా, అందులో ఇది వేసుకోవాలి. చూసారా ఎలా కలుపుతున్నానో? అది ఇప్పుడు ఈ నూకలో వేసుకొని బాగా కలుపుకోవాలి. కలుపుకొని లైట్గా కొంచెం వాటర్ వేసుకోవాలండి. మనం ఉండ చుడతాం కదా, అది రాలిపోకుండా అంటే మెత్తగా ఉంటుంది. ఇలా చుడుతుంటే మన చేతికి పడుతుందనమాట. ఎందుకంటే మనం పాకం తీయలేదు కాబట్టి అది కొంచెం లైట్గా వాటర్ వేసుకోవాలి. పాలు వేయకూడదు. పాలు వేస్తే పులిచిపోతుంది, ఉండ ఎన్ని రోజులు ఉండదు. అందుకే వాటర్ వేసుకోవాలి. కానీ గట్టిగా చుట్టాలండి. నేనైతే ఒక సైజులో లేవు, నాకు నచ్చినట్లు చేసేసాను. ఆ మధ్య మధ్యన కలుపుతూ ఉండాలి. చూసారు కదా, రవ్వ లడ్డు అయితే రెడీ అయిపోయింది. నేను ఎలా చేశానో కామెంట్ చేయండి. కొత్త వాళ్ళు ఎవరంటే మా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి ప్లీజ్ అండి. బాయ్ అండి.